এখনই আওতে হ্যালো নে জামাইটা যে আলে তো একবার ফোন কাকে মুখে বলে নাই পারি হ্যাঁ ফাটল নাইটি একটা পিন্ধল রাহি কচুদানা সিঝাই সিঝাই के গোটা নাইটি দাগ লাগলা ও নাইটিটা পিন্ধল রাহি আগলা লাগি একবার ফোন কাকে বলে পারি না জামাই যাতে বলকে জানি হি মুখে দেখে না আলে হে সে বলকে মই কি ফাটল নাইটি পিন্ধল থাকবো নাকি জামাইটা আলে ভাল লাগে নাকি বল তোর ফাটল নাইটি পিনকে ওলাই গেলি মই নাই দেখিলি কে লাগে ধুমাধুম বাহারে ওলাই দেখি জামাই আই গেলে হে ऊपर से घरे कोनो जोगाड़ नहीं कि মই কি খিয়াবো জামাইটাকে জনটা বানালি হি ওটা জনটা বানালি ওটা কি খিয়া পারবো নাকি ফাজরে আজি ভাল কোনো নাই বানালি হি ডাল আলু চাটনি বানাই কে রাখ দিলি মই কি এখন জামাইটাকে কি ডাল আলু চাটনি খিয়াবো নাকি তোর যে কোনো তালে নাই কোনো তাল নাই খেতো জামাইটা ওই একটা ফোন কাকে বলে তখন টান লাগলে হে এখন মুখে জামাইটা সামনে যাক লাজেই লাগো থে লাজ নাই লাগে নাইটি পিন के লাগিলি কি সোচি মোর কথা देखो ते तोर बाप के मांस ना करवाबो की जे करबो हां नो एकोटा चोरी नहीं खे रोटी दाना सिझात रही बोल के सब खोल के रख दिली चूल्हा ठीनटा बेया हो जाए बोल के ए टाइम टने आरो जामाइटो आई गेले की सोची मोर কথা तो माने तो छोकरीटाके जे कोनो ताल नहीं खे माने ना की करबो फास्ट कर बाप के फोन करबो कोनोटा अनेक बोलबो तुम डाली नहीं कर फोन उठाओ जल्दी मत फोन उठाओ दरकार समय ने फोन करबे जे फोन तो धुमाधुम नहीं उठाई दो कहाँ जे থাকে মানুষটা হ্যালো এই জামাইটা আই গেলে কোনো একটা ভেজাও কিনকে মাংস নহলে মাছরি এই মাত্র তো আই গেলে মই তো দেখা নাই পাই ফাটল নাইটি একটা পিন্ধল রাহি কোনো ফোন কাকো নাই বললে আর আই গেলে এখন কোনো জোগাড়ও নাই খে ঘরে হ্যাঁ হ্যাঁ ভেজাও ধুমাধুম ভেজাও ভাল মাছরি দেখ নহলে মাংস দেখে ভেজাও हाँ हाँ हो मैं धुआं देखिए सब बना लगी हाँ हाँ हो हाँ मैं जल्दी मदद करे लगी जामाई ले और पानी खाई लगा फोन एक नाई कर लो मैं काको भेजा देते आने के लिए छोटी तो नाई बोल रहे हैं नाई लगी हे बटे जस्ट आई रही तो मैं बोले ढूंढ के जाबो बैठा तब मैं तोनी का तोर भात सब्जी बनाई नहीं मैं घर जाबो ना की खातो रे तोनी भात सब खाई के जाबो तोनी बाप रागाई हुए এখন ना कष्ट होई कोनो कष्ट ना है तोनी बैठा तो मैं एकदम 5 मिनट में बना के आनो थे तोनी एकदम बैठा तो ना खाई के जाना है होई आला हारा बैठा एकदम जे लाज जा छोकरीটা যদি একবার ফোন কাট দিতে না আপনার ঝামেলা না কি সুচি এখন জামাইটা মোর কথা